헬로, 지금은 6시쯤 됐어요. 나나네 가족 오늘부터 강릉으로 휴가를 갑니다. 3박 4일 동안 재미있게 놀다 오겠습니다. 강릉에서 만나요. 아둑입니다. 여긴 어디게요? 바닷가예요. 정동진해변. 비가 안 와서 너무 행복해요. 나나들하고 즐거운 시간 보내고 갈게요. 오늘 진짜 비가 하루 종일 오는 줄 알고 우울할 뻔했는데 다행히도 비가 안 왔습니다. 잠깐만 빌려줘봐. 야, 너 구멍 쪽에 입고 들어와. 아이고, 물에 빠지면 너 이걸 얼굴 대고 있어. 간다? 물 떠도 돼. 진짜 아빠 일어난다. 저쪽으로 가지 말라니까. 재밌다. 남이 있는 데로 가, 너. 오, 우리 나은이, 오, 완전 잘해. 이제 스노클링 도전입니까? 나나들 것도 애기용으로 하나 사줘야겠어요. 나연이 장착 중이에요. 과연 아빠 이거 맞아? 아빠 이거 맞냐고. 그거 맞아. 이걸로 깨물어야지. 이불에 숨쉬는 거 아니야? 이불에 숨쉬는 거 아니야? 이불에 숨쉬는 거라니까? 해봐. 안녕. 우리 나나네 가족 어제는 바닷가에 갔었고요. 오늘 2일차 휴가 중인데 오늘은 계곡 보광리로 갈 거예요. 사가미. 이따가 보광리에서 만나요. 만나요. 짜잔, 여긴 보광리 계곡입니다. 인터넷 검색을 한 보람이 있네요. 너무 좋아요. 어떡해. 재밌게 놀다 가겠습니다. 엄마 붙여줘. 이빠빠.
돼.